한쪽 무릎에서만 소리가 나네요. 신기하네. 자, 실내 자전거로 운동 중입니다. 거의 1시간 정도 하고 있는데요. 이게 무릎에 이 소리가 점점 심해지는 것 같아요. 봐보세요. 보세요. 이쪽 무릎에서만 소리가 납니다. 신기하네. 이쪽은 소리가 안 나요. 이쪽은 소리가 안 나고, 근데 이쪽은 세게. 동영상에 소리 난다는 말씀하시는 분들이 많은데, 이게 무슨 기포 터지는 소리라는데 통증은 없어요. 이렇게 소리가 나네. 이 소리를 잘 들어보면 힘을 주기 0.1초 전에 소리가 나요. 봐요. 이게 밑으로 고르기 0.1초 전에, 약간 살짝 전에 소리가 납니다. 그죠? 밑으로 내리는, 이 신기하네. 이게 뭔가 힘을 줄 때가 아니고 뭔가 모션이 이완할 때 나는 소리 같아요. 신기합니다.